สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยในทางช่องยูทูบคือเก่าค่ะ มื้อนี้เจ๊ตาวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่จะเป็นประวัติของเซียนซุ่มค่ะ เซียนซุ่ม ลาวพัฒนาเพิ่นเข้าไปเนาะ วันที่ 29 ค่ะ ที่ผ่านมา ประวัติของเซียนซุ่ม สามตัวค่ะ 369 สามตัวบน 03 ล่าง ของเพิ่นเข้าไปหกเนาะค่ะ เข้าไปหก ตัวหนึ่งอยู่วิ่งรูด 69 เต็มๆ เน้นๆ เจาะๆ ค่ะ เซียนซุ่ม เซียนซุ่มเพิ่นเข้าไปเน้นๆ ตัวเน้นตัวเจาะเนาะพี่น้อง แบบบ่ต้องได้กลับเนาะค่ะ สองตัวบน วิ่งวันที่ 26 เพิ่นก็เข้าอยู่ค่ะ ตัววิ่งตัวรูดเพิ่นก็ยังบ่ทันหลุดเนาะพี่น้อง เจ๊ตาให้เบิ่งสองงวดค่ะ ของเซียนซุ่มลาวพัฒนา มาไปต่อมื้อนี้ค่ะ ส่งท้ายปีเก่าต้อนรับปีใหม่กัน กับเซียนซุ่มเนาะค่ะ แนวทางลาวพัฒนา ลุ้นกันต่อมื้อแลง เซียนซุ่มค่ะ ลาวพัฒนาเพิ่นให้มา ส่งท้าย 31 เนาะค่ะ วิ่งรูดเพิ่นให้ 4 กับ 5 สองตัวสี่หางค่ะ 46 47 56 57 เบิ้ลค่ะ 44 55 สามตัวค่ะ สามตัวสามหาง 145 157 446 ค่ะ วิ่งรูด 4 กับ 5 ค่ะ เด่นเท่ากัน สองตัวค่ะ เน้น 46 กับ 47 สามตัวค่ะ เน้นหางเดียว 157 เซียนซุ่มค่ะ 31 ส่งท้ายปีเก่า โชคดีกันกับท้ายปีเก่าเนาะพี่น้อง เซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาตลอดมา จนถึงมื้อนี้ 1 ปีเต็มอีกแล้วเนาะค่ะ จนถึงวันสิ้นปี เป็นวันสุดท้ายของปี 2525 เนาะค่ะ กราบขอบคุณเลย ขอบคุณหลายๆ ค่ะ เซียนซุ่มแนวทางเนาะค่ะ ให้กำลังใจกันโดยดีเสมอมา กราบขอบบุญขอบคุณหลายๆ ค่ะ ส่งท้ายปีเก่ามื้อนี้ แนวทางดังๆ ปังๆ เนาะค่ะ เซียนซุ่ม แคปหน้าจอค่ะ เอฟซีเซียนซุ่ม แคปหน้าจอแล้วไปต่อ เป็นของใคร แคปหน้าจอเซียนซุ่มไว้ไปส่งท้ายกันมื้อแลงค่ะพี่น้อง ข้ามโขงไปเที่ยวลาวพัฒนากัน เที่ยวส่งท้ายปีเก่าเนาะ กับเซียนซุ่ม เซียนหนุ่มค่ะ เซียนหนุ่ม วันที่ 29 ที่ผ่านมา เอฟซีเซียนหนุ่ม สองตัวค่ะ สองตัว วิ่งรูดสองตัวคู่ เบิ้ลสามตัว ลาวพัฒนาวันที่ 29 ออก 369 03 ล่างค่ะ ของเซียนซุ่มหลุดไป กราบขอโทษขออภัยแทนเซียนซุ่มเนาะค่ะ สองงวดติด ชัดเจนการหลุดแนวทางเนาะค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณเซียนซุ่มค่ะ ที่ให้แนว เซียนหนุ่มค่ะ เซียนหนุ่ม โอ้ย ขออภัย เซียนซุ่มผ่านไปแล้วเนาะ เพิ่นก็ซื้อใกล้ๆ กันเนาะค่ะพี่น้อง เจ๊ตาก็เลยเว้าไปผิด ขอโทษขออภัยหลายๆ เซียนหนุ่มค่ะ หนุ่มหน้ามนคนรูปหล่อ เซียนหนุ่ม มาแล้วค่ะ ส่งท้ายปีเก่า แนวทางของเซียนหนุ่ม เอฟซีเตรียมแคปหน้าจอไว้เนาะค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องโดยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ต้นฉบับเพิ่นก็อยู่กับเลขล็อกจิกเนาะค่ะ ที่เพิ่นให้เจ๊ตามาตลอด กราบขอบบุญขอบคุณทั้งสองคนค่ะ ทั้งเลขล็อกจิก ทั้งเซียนหนุ่มเนาะค่ะ วันสุดท้ายของปี มาลุ้นกันใหม่ ไปใหม่ ไปต่อมื้อนี้ ลุ้นมื้อสุดท้ายของปีเนาะค่ะ ลาวพัฒนา 2 ทุ่มครึ่งค่ะ ไปต่อกันกับเซียนหนุ่มเนาะ วิ่งรูดค่ะ เพิ่นให้มา 5 กับ 7 สองตัวสี่หาง 57 57 เอา เซียนหนุ่มค่ะ มาไปต่อเซียนหนุ่มเนาะ สองตัวค่ะ สี่หาง 57 56 50 59 ค่ะ เบิ้ล 55 77 สองตัว สามตัวค่ะ สามตัวสามหาง 657 659 050 ค่ะ วิ่งรูดเพิ่นเด่นเท่ากัน 5 กับ 7 สองตัวค่ะ เซียนหนุ่มเน้น 56 กับ 59 ค่ะ สามตัวเน้นสองหางค่ะ 657 659 ค่ะ ไผจะไปต่อกับเซียนหนุ่มส่งท้ายปีเก่าต้อนรับปีใหม่เนาะค่ะ โชคดีมื้อแลงกับลาวพัฒนา 2 ทุ่มครึ่ง แคปหน้าจอค่ะ ลุ้นส่งท้ายเนาะพี่น้อง พิจารณาเบิ่ง ลุ้นส่งท้ายกับเซียนหนุ่มมื้อแลง มีลุ้นเนาะพี่น้อง ลุ้นกันต่อ ลาวพัฒนาวันสุดท้ายของปีค่ะ ลาวพัฒนาวันสุดท้ายของปี กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เนาะ เอาแคปหน้าจอเราไปต่อค่ะ ไปต่อ ไปต่อเป็นของใคร เป็นของเซียนจิระค่ะ เซียนจิระ ลาวพัฒนาวันที่ 29 ที่ผ่านมาเนาะค่ะ 369 ของเพิ่นหลุดไปเนาะพี่น้อง หลุดไปก็บ่เป็นหยัง เจ๊ตาเป็นกำลังใจให้คือเก่า เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ เซียนจิระสองงวดติดค่ะ ไม่เป็นไร เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ ขอโทษขออภัยแทนเซียนจิระเนาะที่เพิ่นหลุดไป มาใหม่ไปต่อส่งท้ายค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 3 สองตัวสี่หางค่ะ 34 35 37 39 เบิ้ลเพิ่นให้หางเดียวค่ะ 33 สามตัวสองหางค่ะ 535 539 ค่ะ เซียนจิระ วิ่งรูดเพิ่นเด่นตัวเดียวเนาะค่ะ 3 สองตัวเน้นสองหาง 35 กับ 39 ค่ะ สามตัวเน้นทั้งสองหาง 535 539 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระมื้อแลง โชคดีส่งท้ายเนาะค่ะ วันที่ 31 2 ทุ่มครึ่งกับลาวพัฒนา ไปต่อกับเซียนจิระเนาะค่ะ กราบขอบบุญขอบคุณเซียนจิระหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอเรามาไปต่อค่ะ มาไปต่อ ต่อของเจ้าของช่อง เลขล็อกกิ๊กสาวน้อยหน้ามนคนน่ารักเนาะค่ะ สาวน้อยหน้ามนคนขยัน เลขล็อกกิ๊ก มาไปต่อใหม่ส่งท้ายกับเพิ่นค่ะ เลขล็อกกิ๊กที่ผ่านมาวันที่ 29 เนาะค่ะ 3 เพิ่นออกสองตัวไม่เดินไม่เป็นไรเนาะค่ะ เจ๊ตาให้กำลังแรงใจแล้วก็กราบขอบบุญขอบคุณเลขล็อกกิ๊กคนสวยเนาะค่ะ คนน่ารักคนขยัน ช่องเพิ่นกะช่องใหญ่แล้วเนาะค่ะ เลขล็อกกิ๊ก FC เพิ่นล้นหลาม กราบขอบบุญขอบคุณสำหรับแนวทางเลขล็อกกิ๊กให้มาตลอดทั้งปีจนถึงวันนี้เนาะค่ะ กราบขอบบุญขอบคุณหลายๆ จนถึงวันสิ้นปีวันสุดท้ายของปีเก่า วันที่ 31 สำหรับแนวทางค่ะ กราบขอบบุญขอบคุณล็อกกิ๊กหลายๆ ค่ะ มาส่งท้ายปีเก่ากันค่ะ โชคดีมันๆ กันมื้อแลง วิ่งรูดค่ะ 5 เพิ่นให้ 5 ตัวเดียว เลขล็อกกิ๊ก 5 ตัวเดียวเนาะค่ะ สองตัวสี่หาง 58 59 51 52 สามตัวค่ะ 752 759 วิ่งรูดเด่นตัวเดียว สองตัวเด่นสองหางค่ะ เน้นสองหาง 59 ค่ะ กับ 52 เลขล็อกกิ๊ก เน้นให้สองหางเนาะ สองตัว สามตัวค่ะ เพิ่นเด่นทั้งสองหาง เด่นให้ 752 759 ค่ะ เลขล็อกกิ๊ก แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ส่งท้ายปีเก่ามื้อสุดท้ายของปี โชคดีกับเลขล็อกกิ๊กเนาะค่ะ วันที่ 31 สายวิ่งสายรูดค่ะ เลขล็อกกิ๊ก วิ่งรูด 5 ตัวเดียวเนาะ แล้วเพิ่นเน้น แคปหน้าจอแล้วไปต่อเนาะค่ะ กราบขอบบุญขอบคุณ FC ทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง เข้ามาเป็นกำลังใจให้เจ๊ตาตลอดปีเนาะ จนถึงวันนี้วันสุดท้ายของปี 25 แล้วค่ะ วันที่ 31 เดือน 12 68 เนาะค่ะ มื้ออื่นก็จะเป็นมื้อ 69 เนาะพี่น้อง มื้ออื่นเฮาก็โชคดีปีใหม่กัน มื้อนี้ก็โชคดีส่งท้ายวันที่ 31 2 ทุ่มครึ่งเนาะค่ะ กับลาวพัฒนา ให้โชคดีกันทุกคนเนาะค่ะ ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย โชคดีส่งท้ายปีเก่า คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ